హాయ్ అండి, వెల్కమ్ టు భాగ్యస్ రెసిపీస్. నేను మీ భాగ్య. ఈ రోజు నేను ఒక సింపుల్ అండ్ డిఫరెంట్ షర్బత్ రెసిపీని చేసి చూపించబోతున్నానండి. అదేంటో కాదు, ఆల్ ఇండియా ఫేమస్ సమ్మర్ డ్రింక్ అయిన లెమన్ కులికి. ఈ డ్రింక్ మనం రెగ్యులర్ గా చేసే లెమన్ షర్బత్లా అనిపించినా హెల్త్ పరంగా ఇది దానికంటే ఎక్కువే అని చెప్పాలి. ఈ కులికిలోకి వాడేది 2-3 పదార్థాలే కానీ ఈ డ్రింక్ బాడీని ఎండ నుంచి కాపాడుతూ చల్లగా ఉండటానికి మాక్సిమం హెల్ప్ చేస్తుంది. మరి ఇంకెందుకు ఆలస్యం, ఈ లెమన్ కులికిని ప్రిపేర్ చేసే ఆ ప్రాసెస్ ని చూసేద్దాం పదండి. ముందుగా ఒక కటోరీలోకి 2 టేబుల్ స్పూన్ల సబ్జా సీడ్స్ ని వేసుకోవాలి. వీటిని ఫలుదా సీడ్స్ అని కూడా పిలుస్తారు. ఇందులోకి సరిపడా వాటర్ ని పోసుకొని ఈ సబ్జా సీడ్స్ ని ఒక 5 నిమిషాల పాటు నానబెట్టుకోవాలి. ఈ సబ్జా సీడ్స్ ని ఏ రెసిపీలోకి వాడినా వీటిని ఇలా నానబెట్టుకొని మాత్రమే వేసుకుంటారు. అప్పుడే ఇవి జెల్లా ఫామ్ అవుతాయి. చూడండి, 5 నిమిషాలకి సబ్జా సీడ్స్ అనేవి వాటర్ ని సోక్ చేసుకుని జెల్లీ సబ్స్టెన్స్ లా తయారవుతుంది. ఇప్పుడు ఒక పచ్చిమిర్చిని ఇలా పొడవుగా చీల్చుకోవాలి. దీనితో పాటు నిమ్మకాయని స్లైస్ లా కోసి పెట్టుకోవాలి. ఇప్పుడు ఒక షేకర్లోకి లేదా టంబ్లర్లోకి ఒక పీస్ నిమ్మకాయ స్లైస్ ని తీసుకోవాలి. ఇందులోనే ఒక టేబుల్ స్పూన్ నానబెట్టుకున్నటువంటి సబ్జా సీడ్స్, అలాగే కొన్ని చించుకున్నటువంటి ఫ్రెష్ పుదీనా ఆకులు, 1/2 టీ స్పూన్ ఉప్పు, 1.5 టీ స్పూన్ల షుగర్ పౌడర్, 2 టేబుల్ స్పూన్ల నిమ్మరసం, చిన్న కప్పు ఐస్ క్యూబ్స్, అలాగే సరిపడా చిల్డ్ వాటర్ ని పోసుకొని మూత పెట్టి బాగా షేక్ చేసుకోవాలి. ఈ డ్రింక్ లోకి ఇలా చిల్డ్ వాటర్ కి బదులు డ్రింకింగ్ సోడాని యూజ్ చేసి కూడా ప్రిపేర్ చేసుకోవచ్చు. ఇందులోకి మనం సబ్జా సీడ్స్ ని వేసుకున్నాం కాబట్టి బాడీకి చాలా చలవ చేస్తుంది. అలాగే కాన్స్టిపేషన్ ప్రాబ్లం తో బాధపడే వారికి చాలా మేలు చేకూరుస్తుంది. దీనితో పాటు షుగర్ పౌడర్ మరియు కొద్దిగా సాల్ట్ ని వేసుకోవడం వల్ల బాడీ డిహైడ్రేట్ అయినప్పుడు ఇన్స్టంట్ ఎనర్జీని ఇవ్వడానికి తోడ్పడుతుంది. మరియు లెమన్ మనకి ఒక రిఫ్రెషింగ్ ఫ్లేవర్ ని కూడా ఇస్తుంది. ఇలా షేక్ చేసుకున్నాక మూత తీసి ఒక గ్లాస్ లోకి పోసుకోవాలి. ఇలా గ్లాస్ లోకి కులిక్కి షర్బత్ ని పోసుకున్నాక మిర్చిని కూడా వేసుకోవాలి. అవసరమైతే షర్బత్ ని సేమ్ ప్రాసెస్ లో మిగతా బ్యాచెస్ లో కూడా ప్రిపేర్ చేసుకోవచ్చు. ఇప్పుడు చివరగా కొన్ని ఐస్ క్యూబ్స్ ని వేసి చల్లగా ఉన్నప్పుడే సర్వ్ చేసుకోవచ్చు. అంతేనండి, చాలా ఈజీగా మరియు తక్కువ టైంలో ఈ లెమన్ కులికి షర్బత్ రెడీ అయిపోయినట్టే. ఈ సమ్మర్ లో చల్లగా ఏం తాగాలో అర్థం కానప్పుడు ఈ డ్రింక్ ని ప్రిపేర్ చేసుకోండి, ఫెంటాస్టిక్ గా ఉంటుంది. మరి మీకు ఎలా అనిపించింది లెమన్ కులికి షర్బత్? నచ్చితే మీరు ట్రై చేసి మీకు ఎలా కుదిరిందో కామెంట్స్ లో తెలపండి. అలాగే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ రెసిపీస్ కోసం నా ఛానల్ ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ ని యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.